เช้านี้เปลี่ยนเส้นทางครับผม กับลุงหนวด เป็นยังไงลุงหนวด หนักบ่ คือบ่ โอ้ เห็นหางออกมาให้ตัวนั้น นี่ครับผม เหยื่ออีปูครับ ให้ถุง ให้ถุงเอามานี้ เออดิ เอ๊ะ ให้หางมัน คอมันจะลอย ใหญ่บ่ บ่ ใหญ่ มันจะน้อย ตัวน้อยเพิ่นบ่ โอ้ย ปูทุบครับผม กระดอง กระดอง มา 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 โอ้ ลิ้นก้านนี่ตัวนี้ มาขั้นแรกเลยกับมาเลยนี่ ลิ้นก้านบ่ลุงหนวด ฮะ จวด จวด โอ้โห ตัวเดียวโคโล หายแล้วมัน ตัวใหญ่บ่ เออ เหยื่อปู บ่ผิดหวัง ตัวส่ำเอียนหน่อยครับ แหม ไปบังไม้เนาะ ง่ายบังไม้ ตัวหน่อย กับปู กับปู อ่ะ ถือทุกหลัง ถือว่าโอเคแล้วเนาะ ลุงหนวดเนาะ สำหรับคนหมานแล้ว บ่มีปัญหา แต่ลอยไปคนละ ไปทางไหน เจ้า เนี่ย ได้สูตรแล้วได้ ลุงหนวด มีบังนั่นได้ หกบังนี่ สิไปใส่ป่องไหนเนาะเนาะ ฮะ สิไปใส่ป่องไหนเนาะเนาะ มีบังลั่นแล้วได้ เช้านี้เฮานำลุงหนวดไปครับผม ของแท้ครับผม ใหญ่บังไม้ บังหนึ่ง ใหญ่บังไม้ โอ้ หนาวอ่ะ โอ้ งัวหลายครับพี่น้องเอ้ย บรรยากาศยามเช้าครับผม แล้วทุ่งนามากครับผม มากับลุงหนวดนะครับ ตามเคยครับพี่น้อง หาอยู่หากินครับผม ใส่ปลาไหลด้วยเหยื่อกะปูครับผม มื้อนี้ลุงหนวดเราใส่เสื้อแขนยาว ผ้าขายาวมาครับผม เดี๋ยวต้องเอาเหยื่อไว้ให้เราครับ นี่ เย็นจอยๆ แท้เนาะเราว่า ขึ้นมาเทิงเด้อลุงหนวดเอ้ย ฮึบ อู้ บ่เบาดอก มันคางาใหม่ เอาเหยื่อบ่ นั่นดิ เอียนหน่อย ลูกเอียน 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 เฮ้ย กะหมานอยู่เนาะลุงหนวดเนาะ ใครแน่อยู่เลยเนาะ อู้ย บ่น้อยเด้อ ขัวได้เด้นี่ เออ พอดีดี ขัวได้อยู่ หอมดี หอมดี หม่องเก่านี่แหละนี่ ขุดไปของมุมเบิ่งลุงหนวด สองหลังครับผม สาหน่วยนี้ โอ้ หอม หอมอร่อยในพริบตา เวลามาใส่เอียนจังซี่ ยามคืนเคยฝันบ่ลุงหนวด บ่ดี เคยฝันว่า อู้ ได้เอียนหลาย ได้เอียนหลายเลย บ่เคยฝันบ่เทื่อ บ่ได้นอน หลับหลายยาวเลยเนาะ บ่ได้นอนเลย บ่ฝัน ครับผม ลุงหนวดลงไปใส่แล้วครับผม สองคันสองโตครับ น้ำมันลดลงไปแห้งครับผม บ่อนควายลงได้ลุงหนวดนั่นน่ะ นี่ฮอยควายลง เหยียบเด้ พู้นเด้ หัวมุมพู้นเด้ กำลังวิเคราะห์ครับผม วิเคราะห์แผนว่าจะเอาจุดใดมา นี่ บร้อยครับผม หลังหนึ่ง เอามาทักทายครับผม สวัสดีครับผม พ่อแม่พี่น้องทุกผู้ท่านครับผม มื้อนี้บ่าวน้องวัฒนครสายจิตครับผม หาอยู่หากินกับลุงหนวดครับผม พี่น้อง ใส่บังลันครับผม พอดีใส่ไว้ตะเลิดตะเลยครับผม ใส่เหยื่อกะปูครับพี่น้อง ได้เบิ่งสูตรเบิ่งตัวอย่างกันเนาะครับเนาะ ของพรานเราก็ได้ไปหลายตัวอยู่ครับผม 10 กว่าตัวครับผมเนาะ มื้อนี้เราก็แหกหมานครับผม ได้ไปสองตัวแล้วครับ แหม มื้ออื่นเดี๋ยวบ่าวน้องก็สิใส่ให้เบิ่งครับผม หาขุดกะปูกันครับเนาะ เราบ่ย่านตกสระ บ่ย่านตกสระนะลุงหนวด ฮะ พุ้นครับผม หลังหนึ่งครับ พุ้นครับผม ไป จวด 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 บรรยากาศยามเช้าครับผม เดี๋ยวเขาก็มาไถนาหว่านถั่วพร้ากันแล้วครับผม ทุกมื้อนี้งานนานี่บ่มีว่างครับ พืชหลังนากันแตกสะนะโมครับผม หนักบ่ลุงหนวด หนักบ่ ฮะ เอาเหีย เอาเหียนะ เอ้ย มีเหยื่อหลายเนาะ ใส่เป็นกำได้เลยเนาะ หลวงพ่อครับผม มื้อนี้บิณฑบาตแล้วก็มายามบังลันครับ หัวมุมบ่ลุงหนวด ย้ายหม่องไปเลยครับผม มันบ่ถืกครับ ย้ายใหม่ ถือเบี่ยงมาให้เราครับ เปิดใส่ข้างๆ ครับผม ในฮูสระครับผม ช่วงนี้ครับ ในฮูสระแล้วครับผม บั้งปลาไหลครับผม บ่ว่าจะเป็นสระน้อยสระใหญ่ ใส่ได้หมดแล้ววะ ไปครับพี่น้อง ไปถ่าเราอยู่รถ เลขสิออกตัวใดลุงหนวด ให้บังเข้ามาหน่อย ให้บังนะ เอาละครับผม ในห้วยจักหลังก่อนลุงหนวด สี่หลังเลยเนาะ ในห้วยสี่หลัง หนักปะ เดี๋ยวบัง โอเคปะ โอ้โห ดึบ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 ครับผม ในห้วยครับผม ตัวบ่ใหญ่ดอก ในห้วย ในห้วย มีสิทธิ์ถืก ตัวเอียน พอได้ลุ้นอยู่ ตัวส่ำเอียนครับผม ลุงหนวดว่า เสียใหญ่กว่านั้นก็บ่แม่นแล้วครับ โอ้โห โอ้โห ส่ำกันกับโตหั่น โดดลง ลง ลง คืออยู่ตัวล่ะเนาะ ลุงหนวดเนาะ ให้ว่าสิลอยขวมน้ำไปใส่ทางพุ้น ฮะ หนาวพุ้น ครับผม ใส่เหยื่อแล้วครับ กำบักใหญ่ อีปู มันก็มีกลิ่นเก่าเนาะลุงหนวดเนาะ ยามบังลันแล้วก็สิไปฉันจังหันเช้าครับผม หลวงพ่อ หลวงพ่อเอา หมอกกำลังลง โอ้ หมอกบ่ทันหายเลยนะพี่น้องนะ นะครับผม หมอกบ่ทันหายเลย แสดงว่าฮูปลาไหลอยู่ข้างๆ ห้วยนี่ หลายฮูอยู่เนาะลุงหนวดเนาะ นั่นเด้บักหอย เอ้ยย่า รู้ว่าจะเห็นบักหอย หลอดนกไปเสยเนาะ โอ้ ตะเว็นขึ้นแล้วพี่น้องเอ้ย สี่หลังครับผม ไปครับลุงหนวดครับผม สี่หลังพี่น้อง จำบ่ผิดข้างหน้านี่แหละครับผม หัวมุมนี่แหละ นี่แถวต้นไม้ ควายเหยียบบ่ล่ะ เหยียบบ่ มีบ่ ใหญ่มองเนาะ ดีอีก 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 สองหลัง คันได้เลย ในห้วยปานใดแล้วมันกว้างเนาะลุงหนวดเนาะ มันกว้างแล้วมันบ่ค่อยปานใด คันได้สานี่บ่ต้องห่วง มื้อนี้มาเป็นสังกะรีให้เราอีกคือเก่าครับผม มาเป็นสังกะรีให้หลวงพ่อหนวดครับ หนักบ่ เฮ้ย เขาทายตัวสั่น บ่ถือ กะพอดีว่าเขาทายอยู่ข้างฝั่งห้วย เอาขึ้นมา ขึ้นมา ขึ้นมา แหม มีหมานบ่หมานครับผม เอาไปคอยไว้นำนะ เพื่อมันถือบ่ โอ้ คือปูครับผม มาแต่บอกให้ว่าแม่น จี๊ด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  โอ้โห ดอกยังนี่ลุงหนวด ฮะ ดอกยังใบมันที่ นี่แม่ต้นนี่แม่ ใบมันนะ โอ้ ใบไฮ่ ต้นไฮ่ บ่า สี่หลังนี่บ่เคยได้เลยเนาะ วังเสาร์ วังวันยามเสาร์คือกันเนาะ แหม ไปไปไป ไปหารุ่น เปลี่ยนลงฮูสาของลุงหนวดเลย นี่ห้วยบ่ต้องไปใส่มันแล้ว นี่ตัวหนึ่งถือว่าโอเคเนาะ เฮ้ย หกกระบอกเดียว มันกว้างลุงหนวด จะได้กระม่านครับลุงหนวด อื้อหือ หนักปะ อีกหน่อยเนาะ บ่หน่อยดอก หมานคือเก่าแหละ แต่คนหมานน่ะ ริมการเนี่ยวะ มื้อนี้ อื้อ บ่หน่อยเด้อ บักไงนี่ เมื่อวานจักโตเกาะ เมื่อวานสามบ่ เมื่อวานสามบ่ เมื่อวานสอง เอ้ย สามเนาะ เอาให้พอมีเวลาหายใจนี่ หอมกรุ่น กับปูไทย กระดามครับผมพี่น้อง ต่อหน้าต่อตาเลยครับผม บางนั่นถือให้เห็น มีอึ้ง สาม สี่ สี่โตแล้วลุงหนวดมันเนาะ สี่โต ปลาดุกบ่นับนะ บรรยากาศยามเช้าครับ มันสวยๆ เขาพากันไถนากันบ่ล่ะตัวแถวนี้ ของนาไผลุงหนวดนี่ นี่ เนี่ยเหมาะบ่ เสียเหมาะ เสียเหมาะ ทางคุณเหลือหลังหนึ่งครับผม สระหน่วยพุ่น สระหน่วยพุ่นถืกสองตัวครับ หมู่บ้าน มื้อนี้ก็ไปลุ้นกัน โอ้ นกหลายเนาะ หากินหอย ให้ โอ้ มีฮอดตัวนักเรียนอีก ผู้ใดมาเรียนหนังสืออยู่นี่ ลุงว่าบ่ได้เฮ็ดเหล้าโถ้ไว้นะปีนี้ ฮะ บ่มีเหนียว บ่มีเหนียว โอ้ ห้อยเกต ลงฮูสาครับผม ลัดเลาะลงฮูสา ใกล้สิปีใหม่แล้วครับ เอาขึ้นมาพี้ได้ลงก่อนเด้อ บรรยากาศคูสาครับผม สาบ่กว้างปานใดดอกครับผม พอได้กัน มีหนู มีฮอดโคยหนู ลุงหนวด ได้ยินเสียงฮ้องจวดจวดเลยนี่ เฮ้ยยา สอง สาม แน่นเอียด หนักบังลั่นนี่ มื้อวานตอนแหละ สองโตพี่น้อง มื้อนี้จักโตลุงหนวด จัก แน่นบ่ เยอะ หาง ผัวเมีย ออกแล้วบ่ โลตัวเดียวนี่ ตัวเดียวเต็มบังลั่นเลยนะ อีบอยแม่ ปีศาจเอียน โอ้ ตัวบักใหญ่เลยครับผม โอ้ ตัวเดียวเลย เจอปีศาจเอียน มื้อวานไปสอง มื้อนี้อภรณ์ เอียนมันก็มักของเหม็นๆ นี่แหละครับผม จงไว้ให้เด้อ ลุงหนวดตัวใหญ่ เขาทายอย่างนี้ บ่ทันถึงเวลา ให้เลี้ยงไว้ตาก่อน ยินบ่ เลี้ยงไว้ให้ก่อน เฮ้ย ปีศาจเอียนครับ ชอด มาตรฐาน นี่ให้รุ่นนี้หลายหลังเลยครับผม จักหลังเอาลุงหนวด สองบ่ นี่ครับผม มีรุ่นนี้สองหลังครับผม หน่อไม้หลายบ่ กล้วยหนูข้างบน หนูอยู่บ่ลุงหนวด ฮะ แล่นอยู่แม่นบ่ มันเที่ยวอยู่ครับผม อีกสองหลังครับผมพี่น้อง ไป มันต้องสะพายบ่วงหนูนะแม่ มันจังสิเข้าสูตร ได้กินทั้งเอียนทั้งหนูแล้วเนาะ สิฮอดสงปีใหม่แล้วเนาะ ได้เอียนเฒ่าครับมื้อนี้ โอ้ โอ้ เขานวดเขาบ่นั่น เขานวดเขาบ่ลุงหนวด มันกองเฟืองจริง กองเฟืองว่าแต่นวดเขา ไปครับผม มาใช้ตัวนี้ก่อน โอ้ย สีสวยมาก ก็ยังหนาวอยู่ครับผมพี่น้องเอ้ย ห้ำหดเลยครับผม โอ้โห มื้อนี้หมานบ่หมาน เฮาก็มาเบิ่งตัวครับผม กับลุงพ่อหนวดเฮาครับผม กับลุงหนวดครับผม อันนี้มีทางลัดที่จะลงไปครับผม หมู่บ้านเราใหญ่มาอยู่หม่องใหม่ครับผม หม่องนี้ ฮึบ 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 อู้หู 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 ฮึบ แน่นอน มีเสียงอยู่เนาะ แหลมจะรู้เลย เฮ้ย หางมัน เล็กเสียงลงแล้วก็เก็บเลย ดังอยู่เนาะ คืออยู่ตรงหนวดสัน พอลุ้นกันอยู่ เอียนน้อยเจอเอียนเฒ่า เอ้ย น่ะ น้อย เอาไปเลี้ยงไว้ เอาไปเลี้ยงไว้ ตัวใหญ่มาวันถือหม่องวันถือดอก แม่นเนาะ ลูกมันก่อน ลูกแม่มาทีหลัง มันปล่อยแล้วมันคือของมันเนาะ ปล่อยลูกชายใหญ่มา มันเจอปีศาจเอียนเลย อ๋อ อีกหลังหนึ่งเนาะ ผมขึ้นไปถ่าลุงหนวดอยู่เทิงโคกเลยครับผม เอา น่า แต่ก็หมานคือเก่าครับผม มันก็เอียนคือกันครับผมเมื่อกี้ บ่แม่นแค่หรอกครับ หมานอยู่ครับผมพี่น้อง โตน้อยๆ ครับ นิ้วก้อย ใหญ่กว่านิ้วก้อยหน่อยนึง ได้สูตรได้หยังกันแล้วนะครับเนาะ เหยื่อกะปูครับผม เหยื่อกะปู กับลุงหนวดเฮา บรรยากาศหาอยู่หากินครับผม หมาน หมานครับผม มากับลุงหนวดครับ มื้อที่สองครับผม อู้ หลังคาบ่ตกใส่หัวคนบ่ ในป่ายางครับ ขี้ยางครับ เอ้ย ไปครับผม ไป ไป ครับผม หลังสุดท้ายครับผม กับลุงหนวดครับผม พี่น้องทุกๆท่านครับผม มื้อวานหลังนี้เป็นหลังแรก มื้อนี้หลังนี้เป็นหลังสุดท้ายครับผม ในสารนี่ครับผม เบิ่งกันครับผม พี่น้อง เอ้า จ๊ะเอ๋ โอ้ หนักวะเนาะ ไอ้ยะ หนักกว่าว่านเนาะ ว่านตัวหน่อยเนาะ เออ เอาละครับผม วันนี้เราจะมาจ๊ะเอ๋กันครับผม กับเอียนออกหูครับ ให้หูเอียน บ่เห็น มีแต่ผู้เฒ่าขี้ตัวละ ให้เห็นหมด หางจักหาง เฮ้ย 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 โอ้โห แน่น แน่น ลงไปแล้วครับผม นี่เจอบักกอกหู ลุงหนวดจับขึ้นนะมึง ตัวใหญ่ปานใดบักกอกหู อ๋อ ตัวส่ำเอียนนี่ละ เออ หูมันมึงอยากพิสูจน์เบิ่งหูมันนะ เป็นยังไง เก็บเหยื่อกับปูครับผม บักหอย หมานครับผม ถือว่าโอเคอยู่มื้อนี้ พ้อกันคลิปต่อไปครับผม กับบ่าวหน่อง มาแต่วันสวัสดีครับผม มื้อนี้หมานๆ กับลุงหนวดครับผม เหยื่ออีปูครับผม กำใส่ กำใส่เลยครับผม โปะลงไปโลด น่า หมานจ่อย นี่เป็นลังสุดท้ายครับ เดี๋ยวมัดปากให้ลุงหนวดดีๆ กันครับ นี่ เฮาก็สิแยกทางกันไปครับผม ไปเอาหัวในปลาดุกอยู่หน้าครับ นี่ ตอนนี้ให้ลุงหนวดเอาไปขังไว้ให้ครับ จองเอาไว้ 5 โลครับผม แม่นบ่ลุงหนวด จองไว้ 5 โลเลยครับผม ผมว่าแล้วก็ซัดไป 4 โลแล้ว มันเริ่มสิเหลือไว้ให้ครับผม วู้ มันหมานครับผมเนาะ ปีใหม่ เดี๋ยวขี้ควายเบิ่งครับผม ปีใหม่ ข้างกองไฟครับ ลาลา เดี๋ยวเราก็จะไปหากะปู ลุงหนวดเป็นหยังไง ใส่ปลาดุกมันคือบ่ค่อยเข้า นั่นหวะ มันบ่เข้าได มันบ่คือกะปูเนาะ เขียดเคยลองเขียดยัง ลองแต่กะปูกับหอยนะ เออ มันสู้อันนี้บ่ได้เนาะ บ่เคยพาใส่ ผู้เฒ่าบ่เคยพาใส่นะ โอเค สระกันส่ำนี้แหละครับผม มันๆ ครับผม เท่านี้เขาก็หว่านถั่วพากัน ตัวนี้นาผู้ใหญ่บ่นี่ อ๋อ วงวานบ้านไทยเนาะ เออเนาะ วงวานไทยแล้ว ไป ลุงหนวดนำหน้าเลยครับ ให้หัวหน้าใหญ่นำหน้าครับผม ว่ารู้ ว่าตัวฝาดมัน ตัวผา โอ้ บักอย่างถี่เลยตัวนี้ลุงหนวด โอ้ คือมีพันหลายแท้ คือได้หว่านถี่ มาเก็บเอาอยู่นี่ก็ได้เด้อ แนวตัวผา นี่ลุงหนวด ถี่โพด มาปั่นกันเพื่อน เดี๋ยวก็มาปั่นบ่ พ้อกันคลิปต่อไปครับผมพี่น้อง บ่แน่อาจสิมาเยอะๆ ลุงหนวดก็ได้มื้ออื่น เพราะว่าเจ้าของก็สิใส่นำครับ มายามของลุงหนวดแล้วก็ไปยามของเจ้าของครับผม แข่งกัน ย่างแข่งกัน ได้บังลั่นแล้วครับ พ้อบังลั่นเด้ หกบัง ลงสาตัวลุงหนวดเนาะ ทุบบักหอยกับปูใส่กันได้อยู่แล้วเนาะ ได้ รวมกันเลยเนาะ รวมกัน คือครับผม เฮาค่อยว่ากันครับ